އަހަރަކަށް ދިގުދެމިގެންދިޔަ ލޯކަލް ކައުންސިލް އިންތިޚާބު އެންމެ ފަހުން މި މަހުގެ 10 ވަނަ ދުވަހު ނިންމާލާ، ނަތީޖާތައް ޕާޓީތަކުގެ އަތްމައްޗަށް އެރިއިރު، އެމްޑީޕީއަށް އޮތީ ވަރުގަދަ ފިލާވަޅެއް ވެސް ލިބިދީފަ. އަންނަ އަހަރަށް ޚާއްޞަކޮށް ކުރިއަށް އޮތް 2023 ވަނަ އަހަރުގެ ބޮޑު އިމްތިހާނަށް ތައްޔާރުވުމަށް މި ލިބުނު ފިލާވަޅުގެ ބޭނުން ހިފާ، އެމްޑީޕީން މިވަނީ އާ އުއްމީދަކާއެކު އޮޑި ސުމަކުން ފަށަން ތައްޔާރުވެފަ. ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ކުރިން ހޯދިވަރުގެ އަދި އުއްމީދު ކުރިވަރުގެ ވެސް ނަތީޖާއެއް ނުލިބި، އިންތިޚާބު ނިމިގެންދިޔައިރު ޕާޓީ ތެރޭގަ އިސްލާހު ކުރަންޖެހޭ ގިނަ ކަންތައްތަކެއް ހުރިކަން ފަހުމްވި. ސިޔާސީ ރޭހުގަ ފަހަތަށް ނުޖެހި އަންނަ ރިޔާސީ އިންތިޚާބުގެ ކާމިޔާބީ ލިބެން އޮތީ ޕާޓީގެ ގިނަ ކަންތައްތަކެއް ބަދަލުކޮށްގެން ކަމަށް ޚުދު ޕާޓީގެ ރައީސް މުހައްމަދު ނަޝީދު ވެސް ވަނީ ވިދާޅުވެފަ. މި މަގުން ކުރިއަށް ގެންދިއުމަށް އެންމެ މުހިއްމު އެއް ފިޔަވަޅު އެ ޕާޓީން އަޅަން ތައްޔާރު އެވަނީ އަންނަ މޭ މަހުގެ 29 ވަނަ ދުވަހު ބޭއްވުމަށް ހަމަޖެހިފަވާ އެ ޕާޓީގެ އެތެރޭގެ އިންތިޚާބުގެ ތެރެއިން ކަމާމެދަކު ޝައްކެއް ނެތް. މި އިންތިޚާބަކީ ހަމައެކަނި ދާއިރާތަކުގެ ރައީސުންނާ ނާއިބް ރައީސުންނާ މެދު ގޮތް ނިންމޭނެ އިންތިޚާބެއް ނޫން ކަމަށް ގިނަ ބަޔަކު ދަނީ ބުނަމުން. ޕާޓީ ސުމަކުން ފެށުމަށް ތައްޔާރުވަމުންދާ މި ދަނޑިވަޅުގަ ޕާޓީ އޮތީ ދެ ފެކްޝަނަކަށް ބެހިފަ. ޕާޓީ ތެރޭގަ މިވަގުތު ތިބީ ޕާޓީގެ ރައީސް ނަޝީދުއަށް ހަމައެކަނި މަރުދޭނެ ބައެއް ނޫން. މިއަދު ވެރިކަމުގަ ހުންނެވި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް މަރުދޭނެ ބަޔަކުވެސް ތިއްބަވާނެކަން ގައިމު. ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ އެންމެ އެދެވޭ ނަތީޖާއެއް ޕާޓީއަށް ނުހޯދި، ކުރިމަތިވި ފާޑުކިޔުންތަކާއެކު އެންމެ އަސަރެއްކުރި އެއްބޭފުޅަކީ ޕާޓީގެ ރައީސް ނަޝީދު. ޕާޓީ ފެއިލްވެ، ރައްޔިތުން ރީނދޫ އަދި ތިލަފަތަށް ނޫނެކޭ ބުނަން ފަށާފިކަމަށް ކީ ގިނަ ފާޑުކިޔުންތަކާއެކު، ރައީސް ނަޝީދުގެ ހިތްޕުޅުގަ އޮތް ޖަޒުބާތު އުތުރި އަރައިގެން، ވެރިކަން ފުރޮޅާލާ، ވެރިކަމުގެ ނިޒާމް ބަދަލުކޮށް، ބޮޑުވަޒީރެއްގެ ގޮތުގަ ގައުމު ހިންގަން ބޭނުންވާކަމުގެ ޝައުގުވެރިކަން ފާޅުކޮށް ވަނީ ރައީސް ސޯލިހަށް މެސެޖް ވެސް ކުރައްވާފަ. ނަމަވެސް ރައީސް ނަޝީދު ހީކުރެއްވި ގޮތާ ޚިލާފަށް، ރައީސް ސޯލިހުގެ ޚިޔާލު މިކަމުގަ ތަފާތު. އެމަނިކުފާނު ވަނީ މިހާރު މި އަމަލުކުރަމުންދާ ވެރިކަމުގެ ނިޒާމަކީ، ރައްޔިތުންގެ ސީދާ ވޯޓަކުން އަމަލުކުރުމަށް ނިންމާފަވާ ގޮތެއް ކަމަށް ވާތީ، މިކަމަށް ބަދަލެއް ގެނެވޭނީވެސް އާއްމު ރައްޔިތުންގެ ވޯޓަކުން ކަމަށް ވިދާޅުވެފަ. އެއަށްފަހު ރައީސް ސޯލިހުގެ ތާއީދު ރައީސް ނަޝީދުގެ ހުށަހެޅުމަށް ނެތްކަން ސާފުވެ، އެމްޑީޕީ ތެރޭ ރައީސް ސޯލިހުގެ ކޮޅަށް ތިއްބަވާނެ މެމްބަރުންނާ ނަޝީދުގެ ކޮޅަށް ތިއްބަވާނެ ބޭފުޅުންގެ މެދުގަ މިހާރު މިއޮތީ ކިތަންމެ ނޫންކަމަށް ދެއްކިޔަސް ދެ ފެކްޝަނެއް. މިފަހުން ބަރުލަމާނީ ނިޒާމަށް ރާއްޖޭގެ ވެރިކަން ބަދަލުކުރުމަށް ރައީސް ނަޝީދު ހުށަހަޅުއްވާފަވާ ހުށަހެޅުއްވުމަށް ތާއީދު ހޯދުމުގެ ގޮތުން، އެމްޑީޕީގެ ޤައުމީ މަޖިލީހުގެ ވަޓްސްއެޕް ގުރޫޕްގަ ތާއީދަށް އަހަން ފެށުމަކީ މިކަމުގެ ހެއްކެއް. ނަތީޖާ ދެންވެސް ނިކުތީ ބައިބައިވެފަވާ ވޯޓަކުން ނިކުންނާނެ ނަތީޖާއެއް. އެކަމަށް ތާއީދު ހޯދުމުގެ ގޮތުން އެމްޑީޕީ ޤައުމީ މަޖިލީހުގެ ވަޓްސްއެޕް ގުރޫޕަށް ފޮނުވާފަވާ މެސެޖްގަ ބުނެފަވަނީ، ބަރުލަމާނީ ކެމްޕޭންގަ މަސައްކަތް ކޮށްދެއްވާނެ ބޭފުޅުން ވަރަށް ބޭނުންވާ ކަމަށް، އަދި ތާއީދު ކުރައްވާ ބޭފުޅުން ލިސްޓުގަ ނަންޖައްސަވައިދެއްވުމަށް އެދިފަވޭ. ނަމަވެސް މައުލޫމާތު ލިބިފަވާ ގޮތުން، 147 މެމްބަރުން ހިމެނޭ އެ ގުރޫޕްގަ ބަރުލަމާނީ ނިޒާމަށް ތާއީދު ހޯދެއްވުމަށް އެހުމުން ރައްޔިތުންގެ މަޖިލީހުގެ އެމްޑީޕީގެ 65 މެމްބަރުންގެ ތެރެއިން މިހާތަނަށް ތާއީދު ލިބިފަވަނީ އެންމެ 23 މެމްބަރުންގެ. އެއަށްފަހު ދެން ހޮނިހިރު ދުވަހު ބޭއްވިގެންދިޔަ އެމްޑީޕީގެ ޤައުމީ ހިންގާ ކޮމިޓީން ބައްދަލުވުމުގަ ދެ ބޭފުޅުން އެއްތަންވެވަޑައިގެން، އެރޭ އެ ޕާޓީން ވަނީ ދެ ކަމަކާ ގުޅިގެން މަޝްވަރާކޮށްފަ. އެއީ އެ ޕާޓީގެ އެތެރޭގެ އިންތިޚާބުގަ ބައިވެރިވާ ކެނޑިޑޭޓުންގެ ޝަރުތުތަކުގެ އިތުރުން، ކައުންސިލް އިންތިޚާބާ ގުޅޭ މައްސަލަތައް ކޯޓަށް ހުށައެޅުމާމެދު މަޝްވަރާކުރުން. އެގޮތުން ރޭގެ ބައްދަލުވުމުގަ އެމްޑީޕީން ވަނީ ކައުންސިލް އިންތިޚާބުގެ މައްސަލައިގަ ކޯޓަށް ނުދިޔުމަށް ނިންމާ ކެނޑިޑޭޓުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ނިންމާފަ. އެމްޑީޕީން ވަނީ ކައުންސިލް އިންތިޚާބާ ގުޅިގެން ހަ ދާއިރާއެއްގެ ވޯޓް ފޮއްޓެއްގެ މައްސަލައިގަ ކޯޓަށް ދާނެ ކަމަށް މީގެ ކުރިން ބުނެފަ. އެއީ މެދު ހެންވޭރު ދާއިރާ، ހެންވޭރު ދެކުނު ދާއިރާ، ހެންވޭރު ހުޅަނގު ދާއިރާ، މައްޗަންގޮޅި އުތުރު ދާއިރާ، އަދި މާފަންނު އުތުރު ދާއިރާޔާ މާފަންނު ހުޅަނގު ދާއިރާ. މި ހަ ދާއިރާގަ އެމްޑީޕީގެ ފަރާތުން ވާދަކުރި ކެނޑިޑޭޓުން ބަލިވެފަވަނީ ކުޑަ ފަރަގަކުން. އަދި ވޯޓްގެ ފަރަގަށްވުރެ ބާތިލް ވޯޓް ގިނަކަމަށް އެމްޑީޕީން މީގެ ކުރިން ފާހަގަކޮށްފަވޭ. އޭގެއިތުރުން އެ ޕާޓީގެ ދާއިރާތަކުގެ ހިންގާ ކޮމިޓީތަކާ ޕްރޮވިންސްތަކުގެ އިންތިޚާބު އަންނަ މޭ މަހު 29ގަ ބޭއްވުމަށް ތާވަލްކޮށްފަވާ ދަނޑިވަޅެއްގަ އިންތިޚާބުގަ ބައިވެރިވާ ކެނޑިޑޭޓުންގެ ޝަރުތުތައް މި ބައްދަލުވުމުގަ ކަނޑައަޅާފަވޭ. ޕާޓީގެ ޤައުމީ ހިންގާ ކޮމިޓީން ވަނީ ރޭޕް، މީހުން މެރުން، ކުޑަކުދިންނަށް ޖިންސީ ގޯނާކުރުން ފަދަ ކުށެއްގަ ބައިވެރިކަމަށް ހާމަވާ އެއްވެސް މީހަކަށް އެމްޑީޕީގެ އިންތިޚާބުތަކުގަ ބައިވެރި ނުވެވޭނެ ކަމަށް ނިންމާފަ. އަދި ޕާޓީގެ އެއްވެސް މަޤާމަކަށް ކުރިމަތިލެވޭނީވެސް ޕާޓީގަ އެއް އަހަރު ވެފަވާ މެމްބަރުންނަށް އެކަނި ކަމަށްވެސް ވަނީ ނިންމާފަ. މި ބަދަލުތަކާއެކު ގައުމީ މަޖިލީހުގެ ބައްދަލުވުން ނިންމާލިއިރު، މިހާރު އުފެދިފަވާ ސުވާލަކީ، ޕާޓީގެ ތެރެއިން މިގެނެވުނު އިސްލާހުތަކާއެކު ޕާޓީ ދުވަން ފަށާނީ ކިހާ ހަލުވި ދުވެއްޔެއްގަތޯ ކުރެވޭ ސުވާލު. އަދި މި ބަދަލުތަކާއެކު އެ ޕާޓީގެ އެތެރޭގެ އިންތިޚާބުތަކަށް ބޭފުޅުން އައްޔަންވެ ނިމުމުން، ޕާޓީ އާ ހަރުފަތަކަށް ގެންދެވޭނެތޯ ވެސް ސުވާލު އެބަ އުފެދޭ. ކޮންމެއަކަސް މިކަމަށް ޖަވާބު ލިބިގެންދާނީ ދެން އެންމެ އަވަހަށް ބައްދަލުކުރާ 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ ނަތީޖާއިންކަން ގައިމު.